เฮาปฏิบัติธรรม คือกำลังค้นหาความจริงของตัวเอง ความจริงของตัวเองก็คือว่า เนี่ย เฮาเกิดมานี่ เพื่ออยากได้หยัง อยากเป็นหยัง มีความกังวลเร่าร้อน เป็นทุกข์ หรือมีจุดหมายใดในชีวิต เบิดชีวิตเฮานี่ ที่เฮาเห็นอยู่นี่ ใหญ่มา หาผัวหาเมีย เลี้ยงลูก เฒ่าแก่ แล้วก็ตายฮ้องไห้ไปนำกันกับผู้ตายมั่ง ในระหว่างท่ามกลางชีวิต หาอยู่หากิน หาซ่อนกบ หาซ่อนฮวกกิน หาไข่แมงดา ขั่วตั๊กแตน ขั่วแมงจีนูน ขั่วหอย มาเลี้ยงปันกันกิน แล้วก็มีเรื่องนั้นเรื่องนี้ ก็เว้าเอาชนะกัน เอาผิดเอาความ เอาหลายๆ อย่างที่อยากชนะกัน มันมีเท่านี้บ่ชีวิตเฮาเนาะ บางคนมีนาได้มูลมา อวดนามูล บางคนก็อวดนาซื้อ บางคนก็อวดรถ อวดของสิมีอยู่ อวดว่าเจ้าของรวย อวดว่าเจ้าของมีเงิน มันมีส่ำนี้บ่ชีวิตเขานะ เดี๋ยวก็เฒ่า เดี๋ยวก็ป่วย เข้าโรงพยาบาล เป็นโรคนั่น เป็นโรคนี่ ไปรักษานั่น ไปรักษานี่ โอ้ย เขาว่าจั่งซั้น เขาว่าจั่งซี้ ป่วย เป็นนำนั่น เป็นนำนี่เนาะ มีเท่านี้บ่ชีวิต เลี้ยงลูกไปก็หวังว่าให้ลูกใหญ่ขึ้นมา ให้เขาแต่งงาน มีครอบครัวที่ดี มีผัวดี มีเมียดี ได้หลานดี มันมีเท่านี้บ่ เบิดชีวิตอันนี้เนาะ แล้วคิดเบิ่งแหน่ หาอยู่หากินลำบากแบบใด บางคนก็มีต้นหมากม่วงหมากลำไยนำไฮ่นำนา ก็หวงต้นม่วงต้นลำไยนำไฮ่นำนา ผู้ใดไปลัก ผู้ใดไปขอกินก็บ่ได้ จ่มด่า แค่หมากหุ่งป้อหน่วยเดียวก็หวง บักเขียบกะดันหมู่นั้นเนาะ หมากม่วงกะดันหมู่นี้ก็หวงกัน มันมีส่ำนี้บ่ เบิดชีวิตคนนี่เนาะ บางคนก็อวดทรงผม อวดแข้ว แข้วงาม ยิ้ม ยิงแข้วนั่น ยิงแข้วนี่ อวดสีสบ ทาปากแดง เปดเลด พื้นลื่น อวดกัน สีนั่นสีนี่ เฉดสี ว่ะ โอ้ย จักว่าแม่นอีหยัง เขามีเท่านี้บ่ชีวิตเขาเนาะ บางคนน่ะ อวดกางเกงในกันก็มี อวดยกทรงกัน อวดกางเกง อวดเสื้อ อวดผ้า เนาะ โอ้ย มันมีเท่านี้บ่ชีวิตเขา แต่ละคนเนี่ย ได้ลูกมาก็ ลูกก็บ่ทันได้ใหญ่ ย่องเอาแล้วก็มี บ่ทันใหญ่อยู่เด้ หากะเกิดมันก็เอาไปย่อง ก็ไปอวด ก็ไปอ้างกันล่ะ ตลกเนาะ ชีวิตคนเนี่ย ส่งลูกไปโรงเรียน ส่งหลานไปโรงเรียน เว้าพื้นย่องหลานดี เว้าพื้นลูกผู้อื่น หลานผู้อื่น บางทีก็เว้าพื้นลูกหลานเจ้าของเอง หลายอันหลายอย่าง มีตั้งแต่สารพันบรรยายความอิหยังก็บ่รู้ในตัวเองนะ ก็สิเว้าว่าความหลงนั่นแหละ บรรยายว่าลูกจั่งผู้ใดเรียนดีแน่ หรือว่ามีผู้มาย่องแน่ ก็เอาขึ้นไปยกไปอวดไปอ้างกัน แล้วก็ไปทับถมเปรียบเทียบ ผู้นั้นบ่ดี ผู้นี้ดี ไป วนอยู่แค่นี้บ่เนาะ วัฏสงสารอันนี้แหม จุดหมายมันอยู่ไสล่ะ ในแต่ละคนแต่ละคนนะ และถ้าบ่ฟังความจริงคือธรรมะ ที่ผู้เพิ่นค้นพบพ้อมา คือพระพุทธเจ้าค้นพบพ้อมา เฮาบ่มีความเปรียบเด้ เฮาสิบ่มีความเปรียบความเทียบความเห็นเด้ คือคนที่วังวนอยู่ ตั้งแต่เกิดมาในครอบครัวนี่ก็พากันหาอยู่หากิน ซ่อนฮวก ซ่อนฮวก หาสั่นมะขามมากิน นึ่งมะขามกิน ขัวหอยกิน ตึกแหกิน งมปลา ปลูกผัก ปลูกหญ้า ปลูกบักอึ เฮ็ดนั่นเฮ็ดนี่ ผู้ใดได้หน่อย ผู้ใดได้หลายก็อวดกัน ผู้นั้นบ่หมาน ผู้นี้หมาน ผู้นี้โชค ผู้นี้บ่โชค ตลกสิ้นดีเนาะ นี่แหละ แต่ผู้มาขึ้นมามีอันนั้นนี่แน่ก็ว่า ไปเรียนหนังสือจบ ม.นั่นจบ ม.นี่ ผู้ไปเรียนมาแล้วก็หาอวดอ้างข่มเหงคนเนาะ มันแปลกดีเลยเนาะ สัตว์เอ้ย สัตว์ นั่นแหละ สัตว์เป็นจั่งซั้น เกี่ยวข้องหมกมุ่นวุ่นวายอยู่กับการหาอยู่หากินสืบพันธุ์ ส่งลูกเรียนหลาน หลายอย่าง สุดท้ายก็เจ็บไข้ได้ป่วยนั่นนั่นนี่นี่ ตายจากกันก็ไห้ฮ้องนำกัน จัดงานศพก็หลงพะวงกันไป เฮ็ดผิดเฮ็ดถูก ไปสวรรค์ไปนรก สาปแช่งกัน ยกย่องกัน วนไปได้มาเสียไป มันเป็นจั่งใดล่ะ นั่นแหละ มีผู้ใดเคยเห็นอยู่บ่ ความจริงอันนี้ไหม คือความจริง ความจริงของชีวิตของทุกสรรพสัตว์ บ่ได้ว่าฝรั่งอังกฤษ บ่ว่าคนไทย บ่เกี่ยวกับศาสนาเด้ เฮาเว้าเรื่องธรรมะ เฮาเว้าเรื่องความจริงของทุกสิ่ง ทุกชีวิตสรรพสัตว์ บ่ว่าสิเป็นนิโกรอังกฤษ หาอยู่หากิน พวกนั้นอยู่ในเมือง ที่จริงของเขาก็บ่แม่นแห้งแล้งดอก แต่ว่ามันบ่มีปัญญาซื่อๆ นะ หาขุดเผือกขุดมันมาปั้นน้ำกิน ต้นงิ้วใหญ่ต้นงิ้วน้อย หาเอาปั้นน้ำกิน หากินไปแล้วก็ตายไป ไห้นำกัน ผู้ใหม่ก็ตายไป ผู้เก่าเกิดขึ้นอยู่ พอส่ำนี้บ่เนาะ หาปูหาปลา ปลาดุก ปลาช่อน ปลาเข็ง ปลาหมอ ปลาซิว ปลานั่นปลานี่ ซ่อนกุ้งซ่อนฮวกมาสู่กันกิน เลี้ยงกันไป ป้อนกันไป ก็ตายไป ไห้นำกันเนาะ มันตลกเด้เนาะ เฮามาคิดเบิ่งก็ดี บางคนก็มีความหวังหยังบุ นั่นล่ะคำว่าหลง เอิ้นว่าหลง หลงคือบ่รู้หยังเลย บ่จักหยังเลย เอิ้นว่าอวิชชา ภาษาบาลีว่าอวิชชา หลง บ่ฮู้จักทางออกจากทุกข์ บ่ฮู้จักทุกข์ บ่ฮู้จักทุกข์ บ่ฮู้จักหนทางแห่งการดับทุกข์ บ่จักสาเหตุทุกข์ บ่จักทุกข์ดับ จักเป็นจั่งใด มีแต่หาอยู่หากิน หาได้หาดี หามีหาเป็น หา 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 แล้วก็ตายไป ตายไป ก็บ่มีผู้ใดสิได้อันหยังเป็นหยังอย่างในโดยวัตถุ แต่ว่าสิ่งที่ได้ก็มี ที่มันเกิดมันตายไปกับใจ มันเกิดไปกับใจ ไปเกิดใหม่ เป็นใหม่ พอส่ำนี้แหม อารมณ์ ความพอใจ คนนั่นคนนี้ พอใจ คิดฮอดผัว ฮอดเมีย ฮอดลูก ฮอดเต้า ฮอดหลาน ฮอดพ่อ ฮอดแม่ นี่คือความพอใจ นี่ความยินดี แล้วก็สิไปเกิดนำกันอีก โอ้ สาธุเด้อ มาเกิดนำกัน ฝรั่งก็ว่าคือกันเด้ ฝรั่งก็มาให้มาเกิดเป็นคู่กันอีกนะ เจอกันอีกนะ ถ้าชาติหน้ามีจริง หรือบางทีก็บอกว่า ให้พระเจ้านั่นโปรดประทานพรให้ผู้ข้าได้เจอกันอีกเด้ จั่งซั้น คือเขาบ่รู้ พวกนี้ก็คือบ่รู้เท่ากันนั่นแหละ เอาตัณหาเจ้าของแหละเป็นใหญ่ซะ มาเกิดเป็นพ่อเป็นแม่กันอีกเด้อ เป็นย่าอีกเด้อ เกิดเป็นลูกแม่อีกเด้อล่ะ เนาะ ผู้ใดแม่ตายพ่อตายก็ว่า มาเป็นพ่อข้อยอีกเด้อ มาเป็นแม่ข้อยอีกเด้อ มันมีอยู่เท่านี้บ่ เนาะ เป็นทุกข์อยู่พอส่ำนี้หนึ่งเด้ บ่จักทุกข์ บ่ฮู้จัก ฮู้จักแต่ว่ามันอยากได้ดังใจ แต่ว่าฮู้จักบ่ อันความได้ดังใจมาแล้ว บางอย่างไปได้ดังใจมาแล้ว ก็บ่ฮู้จักว่าพออีก จักสิหาไปหยังอีกเด้ เนาะ นี่ล่ะเอิ้นว่าหลง เอิ้นว่าวน วังวน หากิน หาอยู่สืบพันธุ์ หาผัว หาเมียให้ลูกเต้าเหล่าหลาน โอ้ย เนาะ เป็นใด มีผู้ใดคิดออกอยู่บ่ได้จั่งซี้ คิดหา บางทีหาอยู่หากินบ่ได้ พอหลอยได้ลักเอา ก็หลอยก็ลักเด้ หาอยู่หากิน ลักปลาข่อนก็มี ลักบักหุ่งก็มี ลักนั่นลักนี่ก็มี เพราะความหิว ความกระหาย ความอด ความอยาก ความอยากได้ เป็นจั่งซั้นแหละ เบิดเท่านี้บ่ เนาะ นั่นแหละ แต่ว่าให้เฮานั่น หันเข้ามาถามเจ้าของ เบิ่งเจ้าของ เฮาอยู่ในระหว่างท่ามกลางคำสอน คำจริงเลยล่ะ เฮาอยู่ระหว่างความจริงที่เพิ่นนำออกมาแสดงบ่แฮงล่ะ ผู้รู้นั่นน่ะ เพิ่นนำความจริงนี่ออกมาแสดง บัดนี้เฮาก็น้อมเข้ามาหาเจ้าของเอง ตัวว่า กูยังเป็นจั่งซั้น กูยังอยากได้หยัง อยากเป็นหยังอยู่บ่ นี่แหม กูอยากได้หยัง กูอยากเป็นหยังอยู่บ่ นี่แหม ก็เฮาฮู้แล้วว่านี่คือทุกข์ นี่คือสาเหตุทุกข์ ทุกข์คือการหาอยู่หากิน การเกิด การตาย การพลัดพราก การเจ็บ การไข้ การป่วย นี่แหม ความเข้าไปยึดในความบ่อยากได้ดังใจ อันนี้แหม ฮู้จักแล้วแหม คือเจ็บปวดขา ปวดหัว ปวดหลัง ปวดนั่นปวดนี่ในตัวเองนี่แหม เดี๋ยวก็ถอนแข้ว เดี๋ยวก็ปวดแข้ว เดี๋ยวก็แข้วโกน เดี๋ยวก็แข้วแมง เดี๋ยวก็หานั่นหานี่มารักษา อันนี้แหมทุกข์แหม ทุกข์อยู่ในก้อน ทุกข์อยู่ในก้อนร่างกายอันนี้แหม ตัวสาเหตุทุกข์ก็คือตัวใจนี่แหม ความอยากได้ อยากดี อยากมี อยากเป็นนี่แหม เฮาอยู่ในระหว่างท่ามกลางมันแล้ว เฮาฮู้จักพอแฮงแล้วเด้ หนทาง หรือว่าทุกข์ ทุกข์ฮู้จักแล้ว ถ้าบ่มีคำของผู้รู้โดยธรรม นำสัจจะแห่งความจริงนี่ออกมาเปิดเผย เฮาบ่มีตัวเทียบเลยเด้ ไผเป็นครูก็อ้างว่าเป็นครู แต่ว่าเป็นครูแล้วก็ว่าสิมีอาชีพดี สิที่เป็นที่พอใจ เป็นหน้าเป็นตาแล้วก็บ่ว่าดอก พู้นไปเหลียวเห็นรถนำเขาก็อยากได้รถนำเขา ไปเหลียวเห็นว่าเขาเฮ็ดนั่นเฮ็ดนี่ก็หาศักดิ์หาศรีหาหยังเข้ามาเพิ่มอีก แล้วก็ว่าเป็นหนี้เป็นสิน บ่พออยู่บ่พอกิน เอ๊ะ มันแปลกเด้เนาะ ใจคนนี่เนาะ เป็นตำรวจเป็นทหารก็เอามาอวดก็เอามาอ้างกันนะ ห่าลางคนก็เป็นบ่ทันได้เกษียณตายก่อนก็มีนะ มันเป็นจั่งใดล่ะ นี่แหม เป็นจั่งใดเฮาสิออกจากวังวนแห่งความคิด ความหลงใหลเหล่านี้ได้ เป็นหยังก็ซ่างเถอะ แต่ละคนนั่นน่ะ แต่ว่าอย่าลืมว่า จิตเจตนาในความคิดการกระทำ อันออกจากคำพูดมั่ง ทางกายมั่ง ล้วนออกจากใจของเฮา มันบ่หายไปไสเด้ ความรักคนนั้น คนเกลียดคนนี้ เอาเปรียบคนนั้น เอาเปรียบคนนี้ คนทำผิดหรือทำถูกอิหยังก็แล้วแต่ ส่วนมากก็คือทำผิดนั่นแหละ มันบ่ไปไสดอก อันนี้แหละ ที่เฮาวางบ่เป็น เฮาบ่สามารถวางการกระทำของเฮาเองมาได้ เพราะว่าบ่มีผู้บอกความจริงโดยการปล่อย โดยการวาง บ่มีผู้บอก แล้วก็บ่ไปศึกษาพร้อม ก็เลยอยู่จั่งซั้น เฮาเบิ่งโลดในบ้านเฮา แต่ละบ้านแต่ละเฮือนน่ะ เฮ็ดคือเขามีชีวิตโดดเด่นอยู่ผู้เดียวในโลก เฮ็ดคือจั่งเขาสำคัญในผู้เดียวในโลกนั่นเด้ ในบ้านเฮือนไผนั่นแหละ ติดกันนั่นแหละ มีน้ำใจบ่มีน้ำใจ เป็นจั่งซั้นล่ะ อีหลีนั่นล่ะ เบิ่งโลด เฮือนใกล้กัน ฮั้วติดกันนั่นแหละ สิกินตับกินปอดกันอยู่พอส่ำนั้นเด้ บ่ธรรมดาเด้ ข่มเหงรังแก อยากได้ดีมีเป็น ถ้าเขาย้องแหน่ก็ดี ก็จั่งซั้นจั่งซี้ ถ้าเขาบ่ย้องก็เครียด เขาหาวิธีข่มเหงรังแก อยากทำลายกัน จั่งซี้แหละ นั่นแหละ พวกเฮาอยู่แถวนี้นึงเด้เนาะ ผู้ใดได้หยังมาก็อิจฉาริษยา หาเรื่องใส่ ถ้าเขารวยมาแหน่ก็ขายยาบ้า เดี๋ยวนี้ยาบ้ามันบ่รวยดอก เขาขายเป็นเม็ดละเท่าใด เขาเฮ็ดแผงละ 5 บาท คือขนมนี่เดี๋ยวนี้ แผงละ 5 บาทเด้ แผงละ 5 บาท 25 บาทนี่แหละ เขาเฮ็ดแผงเต็มอยู่ แต่กี้ยังว่าแบบนั้นอยู่ เดี๋ยวนี้มันบ่รวยแล้ว เอามาใหม่ หลายอันหลายอย่าง หาอยู่หากิน อยากกิน หากินก็อยากได้หลายกว่าหมู่ อยากชนะหมู่เด้ คำเว้าก็อยากชนะหมู่ อิหยังก็อยากชนะหมู่ ตลก น่าสงสารสัตว์ทั้งหลายที่เวียนวนอยู่ในความคิดอันนี้ ตลกมาก จั่งว่าเฮาค้นให้มันพ้อ ค้นให้มันพ้อตัวเองเนี่ย ไปยึดอิหยัง ยังอยากได้หยัง ยังอยากเป็นหยังอยู่บ่เดี๋ยวนี้นะ ถ้าอยากได้ อยากเป็น ความคิดมันก็ดิ้นรนกวัดแกว่งหา แสวงหา คิดถึงผู้นั้น คิดถึงผู้นี้ สิไปเอานั่น สิเอานี่นำผู้นั้นผู้นี้ ไปแล้วบ่ได้ดังใจก็สูนเครียดซังกัน ถ้าได้ดังใจก็ติดต่อกันแน่ มันมีแต่ผลประโยชน์ มันแปลกเลยเนาะ จั่งซั้น เฮาหันเข้ามาหมู่ภิกษุนักบวชบัดนี้ ถ้าพวกนี้บ่เป็นผู้นำ อยู่ไสเป็นผู้นำ ถ้าเฮามีความเห็นตามเป็นจริงแล้วว่า เฮานี่บ่อยากได้หยังแล้ว บ่อยากเป็นหยังแล้ว แล้วเฮาสิคิดเฮ็ดหยัง หมู่ภิกษุนักบวชทั้งหลายที่บวชเข้ามานี่ จุดหมายใด จุดหมายหยังคือบ่ได้หยัง แล้วก็บ่เป็นหยังอีก เข้าใจบ่ล่ะ ก็จำเป็นสิคิดหยัง สิไปคิดหาเอาหยังอีก ในเมื่อบ่อยากได้ บ่อยากได้คือบ่คิดหา บ่อยากเป็นก็คือบ่คิดเฮ็ด จักบ่ นี่ต่างหากเด้ อันพวกภิกษุนักบวช คำว่านิพพาน นิพพาน แปลว่าดับ ดับหยัง ดับความเห็นนั่นเอง บ่มีความเห็นใดๆทั้งสิ้นเกิดขึ้นอีกแล้ว เนี่ย แล้วเฮาสิคิดหาเฮ็ดหยัง หูทิพย์ก็ได้ไปหยัง ตาทิพย์ก็ได้ไปหยัง เพราะส่ำนั้นแหละ มันสู้หูดีๆ ตาดีๆ ที่เฮาเห็นกันนี่บ่ได้ดอก นั่นแหละ หูดีๆ ตาดีๆ ยังว่านั่น ทางไปหั่น ทางไปนี่ หม่องหั่นไปเอาบักหุ่งเด้อ หม่องไปเอาบักม่วงเด้ออยู่ อันพวกนั้นของไร้สาระ ของแปลกประหลาด ที่คนทั้งหลายนั่นหลงใหลเข้าไปคิด เข้าใจบ่ล่ะ ของขี้ตั๋วเด้ ฮู้จักบ่ล่ะนะ จั่งซั้น แต่นั้นว่าหมู่ภิกษุนักบวช การที่ว่าบ่ต้องไปเคร่งครัดเคร่งเครียดหยังดอก ถ้าน้อมเข้ามาว่าเฮาบ่อยากได้หยังแล้ว เฮาบ่อยากเป็นหยังแล้ว เฮาสิคิดเฮ็ดหยัง นี่แหม แค่นี้หนึ่งเด้ แค่นี้ ก็สิคิดเฮ็ดหยังซั่น ถ้าบ่มีความคิด มันก็บ่มีอารมณ์ก่อเกิดในความอยากได้และอยากเป็นนั่นตั๊ว แม่นบ่ล่ะ ถ้าบ่อยากได้หรือว่าอยากเป็นแล้ว มันบ่ไปลักไผ ตั๋วไผ ฆ่าไผเด้ ถ้าบ่อยากเป็นแล้ว เนี่ยมันง่ายๆเลย มันบ่แม่นของยากดอก นี่ก็ดี หาเครื่องอยู่ตั๊วบัดนี้ ฮู้วิธีมันแล้ว แค่บ่คิดบ่นึก ความรู้สึกก็เกิดบ่ได้ ในความพอใจและบ่พอใจนะ หาเครื่องอยู่ก็อยู่กับลมหายใจมั่ง บ่ต้องไปเพ่นอิหยังมันยากดอก แต่ถ้ามันมีความคิดว่า กูบ่อยากได้หยัง กูบ่อยากเป็นหยัง หาเครื่องอยู่ หาแนวเฮ็ด อ่านหนังสือมั่ง อ่านนั่นอ่านนี่มั่ง ม่วนไปกับการอ่านธรรมบท การอ่านอิหยังล่ะ ต่างๆ ในประวัติองค์นั้น ประวัติองค์นี้ สนุกสนานเฮฮาไปกับสิ่งเหล่านั้น แล้วก็ว่างไป ว่างไปก็มีหยัง แล้วก็อยู่กับลมหายใจเนี่ย อยู่กับตนเองนั่นแหละ นั่นแหละ พึ่งตน พึ่งธรรม ธรรมคือความจริงในตน เฮาเว้าเรื่องของธรรมะ เฮาเว้าเรื่องของสรรพสัตว์ในโลก ในจักรวาล เฮาบ่ได้เว้าเรื่องอย่างอื่น เว้าเรื่องความจริงของตน เฮายังอยากได้หยัง อยากเป็นหยังอยู่นั่นแหละ จั่งว่าแต่ละคนน่ะ หันมาเบิ่งตัวเองเด้อ เฮาทุกข์เพราะว่าหยัง เพราะว่าอยากได้กับอยากเป็น สาเหตุแห่งทุกข์เพราะว่าเฮาคิดหาในความอยากได้และอยากเป็น แล้ววิธีสิดับทุกข์มันสิดับแบบใด เอ้า ก็ในเมื่อบ่อยากได้บ่อยากเป็น กูสิคิดเฮ็ดหยังเท่านั้นเองเด้ นะ ก็เฮ็ดไปงอกๆ แงกๆ ไป ซ้ำตายเบิดเด้ ไผก็ดีเนาะ ซ้ำตายเบิด พวกหาอยู่หากิน พวกร่ำพวกรวยก็ซ้ำตายคือกัน พวกบ่รวยก็ซ้ำตายคือกัน สุขทุกข์บ่ได้ขึ้นก็อยู่กับฐานะความมีและความบ่มีวัตถุสมบัติดอก อยู่ที่ความวางใจ อยู่ที่ความวางจิตวางใจ วางให้มันเป็นนั่นน่ะ พวกเฮาบ่อยากได้หยังแล้วนี่ ซึ่งลึงอยู่โลด พอได้เฮ็ดก็เฮ็ดไป เฮ็ดอันใดที่มันเป็นประโยชน์ต่อผู้อื่นเฮ็ด เฮาสิเฮ็ดประโยชน์ต่อผู้อื่นเท่านั้น ประโยชน์ตนบ่มี บ่ได้ อย่าไปหา ความเห็นแก่ตัวบ่มี คือเฮ็ดเพื่อผู้อื่นอย่างเดียว นั่นแหละ การบำเพ็ญจึงบ่ยากดอก เฮ็ดหยังขึ้นมีประโยชน์มากประโยชน์น้อยเนาะ เป็นไปด้วยความรังแกเบียดเบียนทำลายผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินแล้วบ่เนาะ เนี่ย ไปคิดรอบคอบแล้ว บ่มีผู้ใดคอขาดบาดตายนำเฮาดอกเว้ย ก็เฮ็ดตั๊ว มันคิดยาก อุกอั่งอันนั้นนี่หลายเนาะ แล้วที่นี่แหม ความจริงแหม ความจริงในตนเองเด้อ บ่เกี่ยวกับไผ อยู่ในเฮาเองทุกสิ่งทุกอย่าง ก็เลยว่าอยู่กับลมนั่นแหละ เฮาสิ แล้วก็พวกนักปฏิบัติทั้งหลาย อย่าเพิ่งไปแสวงหาแนวอื่นเถอะ ถ้าเฮาอยู่ในจิตหนึ่งอันเพ่งอยู่ในอารมณ์อันเป็นหนึ่ง ทรงฌาน นี่เป็นวิธีที่เฮา นี่เป็นจุดเริ่มต้นก้าวแรกของเฮาเอง ก็อยู่ในก้าวแรกนั่นแหละ อันต่อไปมันสิฮู้สิเห็นหยังก็ซ่าง อย่านำเข้ามาคิดแหม มันก็บ่ต่างกันดอกกับเฮาไปเห็นต้นไม้ภูเขาน่ะ บิณฑบาตย่างเห็นหมา เห็นต้นไม้นั่นต้นไม้นี่ เห็นเสาไฟนั่นสายไฟนี่ ผู้นั้นกลับไปผู้นี้กลับมา เฮาสิดึงมาคิดเฮ็ดหยัง ถ้าเฮาบ่คิดเอา มันสิทุกข์มาจากไส อันภายใน ภายในคือกัน ภาพหลอน ภาพหลอกลวง ภาพฝัน มันขึ้นมาจั่งซี้ อันนั้นอันนี้ยังก่อกวนผู้อยู่ มันคือก่อกวนมาทางใด แต่ของเป็นผู้ดึงขึ้นมาเอง จักบ่ล่ะ ภาพผี ภาพเปรต ภาพนรกอิหยังก็ซ่าง มันบ่ได้มาก่อกวนเด้เนี่ย มันก็ผุดๆ ขึ้นมา ก็ปล่อยมันผ่านตั๊ว ภาษาจั่งซั้นซื่อๆ ก็ยังว่าเทียบเบิ่งคือจั่งเฮาขี่รถไปเห็นเสาไฟนี่แหละ เสาไฟ สายไฟ ต้นไม้ ภูเขา ตามถนนหนทาง ถ้าสิมาคิดเบิด เก็บมาคิดเบิดทุกอย่าง ก็เป็นบ้าประสาทตายตั๊ว อันนี้ก็คือกันเด้อ เสียงวีดๆ แปดๆ เสียงสวดมนต์ หรือเสียงหยังแล้วแต่ ถ้าเฮาบ่นำมาคิด มันสิเฮ็ดอิหยังกับเฮาได้ มันบ่ได้มีพิษมีภัยอิหยังเด้พวกนั้น ใจเฮาต่างหากได้ไปดึงมันมา แล้วก็เลยเกิดความย้านมั่ง เกิดความพอใจมั่ง พอใจได้เห็นรูปพระพุทธเจ้า ได้เห็นรูปพระสงฆ์องค์นั้นองค์นี้ หยุด มันบ่แม่นจักอย่าง ตัวเองสร้างขึ้นมาเองเบิด เข้าใจบ่ล่ะ ความพอใจตัวเองก็สร้าง ความบ่พอใจตัวเองก็สร้าง นี่แหม ถ้าบ่อยากเป็นหยังอยู่ซื่อๆ โลด บ่อยากเป็นบ่อยากได้หรอก ถ้ายังอยากเป็นอยากได้ อย่าอยู่เสียเวลาไปหาเอา สึกออกไปหาเอา อยากได้นั่นอยู่ อยากเป็นนั่นอยู่ สึกไปหาตั๊ว สิมานั่งคิดเอาอยู่นี่บ่เนาะ จั่งซั้นล่ะเว้ย จั่งว่าถ้าเฮาบ่อยากได้ บ่อยากเป็นหยังแล้ว ก็เฮาสิคิดเฮ็ดหยัง เท่านั้นแหละ เอา พอละ ดูสิ